있다. 고양이 그리고 소녀는 밤마다 별을 헨다. 별을 해는 소녀는 눈시울에 끝내는 별에 잠긴다. 옥수수가 알맞게 있고 콩알에 매출하게 모여들 무렵 어느 날 밤 소녀는 잠결에 할머니의 이런 이야기를 들었다. 내 늙은 것이 더 살면 몇 해나 더 살겠니? 순이는 되를 짐이 될 테니 너희들이나 저것만 데리고 내일이라도 떠나라. 이틀 뒤 소녀는 한밤중에 눈을 비비면서 그의 아버지에게 손을 꼭 잡혔다. 어둠 속에서 그의 할머니가 소년의 얼굴을 더듬어 낯을 비벼대면서 느꼈다. 소년은 할머니 입에서 풍기는 쿠릿한 냄새가 시려 고개를 돌렸다. 뜨르르 바람이 불고 나뭇잎이 굴렀다. 소년은 오르르 몸을 한번 떨고 그의 아버지에게 끌려 걸음을 옮겼다. 이리에서 소년은 고향을 떠났다. 소년이 그의 누님 순이를 생각하기에는 다음날 어느 산골 풀밭 속에서 주먹밥을 먹으면서였다. 어린 소년에도 어느 먼 곳으로 도망가는 것이 분명했고 또 어쩌면 다시는 오지 못할 것만도 같았다. 다시는 오지 못할 먼 곳. 소년은 그만 눈시울이 젖었다. 누야가 없다. 꼭 있어야 할 누야가 오지 않았다. 소년은 비로소 어느 날 밤 잠기를 들은 그의 할머니가 하던 말이 생각났다. 그와 함께 할머니 입에서 풍기는 쿨탄 냄새가 풍겼다. 누야를 못 가게 한 할머니가 얄미웠다. 누야가 가엾다. 누야를 두고 온 아버지 어머니가 원망스럽다. 소녀는 먹던 주먹밥을 도로 보자기 위해 누워버렸다. 소녀는 문의 항이었다. 칠그럭 새끼를 꼬고 있던 그의 아버지의 손짓으로 자꾸 먹으라고 한다. 그러나 소녀는 코만 훌쩍대어 돌아앉아버린다. 그의 어머니가 왜 안 먹느냐고 어른을 묻는다. 소녀는 그만 누나야 이니 하고 울음을 터뜨리자 그의 아버지가 휙 하고 주먹을 자그 어머니가 손으로 입을 막았다. 소년이 울음을 삼키자 그의 어머니가 소년을 귀에 대고 누냐는 다이가 그래서 그 할머니 하모하고 집에 있다. 소년의 누야 순이는 절뚝발이었다. 순이는 동생을 무척 귀여워했다. 그의 어머니가 순이를 낳고 오래도록 아이가 없었다. 그가 순이가 9살 때 동생이 낳다 한창 동생을 귀여워하는 나이기도 했지만 순이는 한 일에도 안 일에서부터 강간이를 업으려고 성화를 부렸다. 들일에 바쁘면 아버지 어머니보다 무명케 산 예만지기에 여념이 없는 그의 할머니보다 소년은 그의 누야를 따랐다. 이건 소년의 기억이 없는 일이지만 소년이 언젠가 감기를 앓았을 때 코가 막혔다고 해서 입으로 코를 빨아낸 것도 그의 누야였다. 결뚝발이도 어느 추석 보름날 순이는 동생을 얻고 달마중을 갔다가 언덕에서 떨어져 다리를 접는 것이 끝내는 절뚝발이가 된 것이었다. 누나는 절뚝발이가 되어서도 등에서 동생을 떼지 않았다. 누야도 절뚝 뛰는 것이 소년은 되게 재미난다는 듯이 킥킥대게 됐다. 창기야, 응, 는 누가 줬나 누야가 좋지 하면 누야는 쥐지만한 깍지에 오끈 힘을 주고 돌아보면서 나도 창기야가 좋네. 소년은 국민학교에 들어와서 4학년이 되어 요즘까지도 돈 많이 벌어서 누여준다고 했고 누야하고 간다고 했다. 누야의 치마폭에서는 언제나 콩누룽지 같은 구수한 냄새가 풍겼다. 소년은 할머니 입에서 풍기는 쿠릿한 냄새를 생각하고 누야가 더 가여웠다. 소년은 집으로 돌아가고 싶다. 누야가 보고 싶다. 소년은 고개를 돌려본다. 그의 아버지는 연식 칠새끼를 꼬고 있다. 그의 어머니는 팔을 곱접이고 잠이 들었다. 소년은 문지고 훌쩍 고독하고 마음이 슬펐다. 지금까지 느껴보지 못한 감정이었다. 소년은 눈시를 젖은 채 잠이 들었다. 어둠을 타서 소년은 또 그의 아버지에게 손목을 잡힌 채 산을 타고 어디론지 걸어갔다. 산을 타고 산을 넘고 강을 건너고 많은 마을을 지났다. 어느 고장에서 가을을 보내고 겨울을 보내고 또 봄을 맞았는지 모른다. 빛이 닿기까지 몇 달이 걸렸는지도 모른다. 빛이 빨갛게 벗어진 남한그루 풀 한 폭이 없는 S산 중턱 단칸 판잣집은 숨이 막힐 듯 덥다. 소년의 방학 동안 그의 어머니도 장사를 나갔다. 소년은 깊게를 따돌면서 방승트에도 뒤적이고 그도 지치면 개미를 잡아먹어 싸움도 붙여가면서 해를 보낸다.
아버지 어머니가 찬밥 땀에 젖어 돌아오고 저녁 들으면 소년은 버릇처럼 거적을 말아들고 집 뒤 언덕배기로 올라간다. 거적을 깔고 반드시 누우면 별이 한눈에 쏟아져 내린다. 고향에서 보는 것 같은 별, 모든 것이 낯설고 다른 고장, 해 뜨고 달 지는 방향마저 다른 고장에서 오직 별만이 고향에서 보는 별과 같은 별이었다. 장정적, 북두칠성, 무슨 왕자별, 신태성, 조모송이, 직녀성, 은하수 모두 고향의 여름밤에 누야와 함께 하던 낯익은 별들이다. 별을 바라보면 고향이 그립고 누야가 보고 싶다. 고향과 누야를 뗄 수 없는 소년이었다. 소년은 유난히 광채를 내는 별 하나를 누야별로 정해두고 밤마다 견덕배기에 누워 누야별을 바라보고 고향을 그린다. 소년의 고향은 38선 넘어 어느 조용한 산간 마을이었다. 북으로 높은 산이 동쪽 서쪽으로 나르를 펴다시피 하고 남으로 트인 벌판으로 용내가 모가지처럼 부드럽게 굽이쳐 올라갔다. 봄이면 분달래가 피기 전에 사슴이 먼저 울었고 아재기 주먹 같은 고사리 순이 쌓인 가랑이 풀을 따봤고 한 젖씩이나 돋았다. 목자리 파는 뇌물을 비며 흙밭고기도 진정을 울었다. 용내를 사이하고 강둑의 국악갈고서처럼 언두막이도 하고 단풍이 고와지면 길이어기도 스타였다. 근처에서 결혼한 봄을 맞았다. 소녀는 지금 저걸 벗어 머리 위에 휘휘 돌리면서 용내로 달려가고 있다. 매미 소리가 낭만 폭 흘러드는 그날에 옷을 벗어던지고 슬렁 물속으로 뛰어들면 물에 젖은 눈시울이 하늘에서 부르고 구르면서 보이다. 해를 향해 물을 뿜으면 눈앞에 무지개가 선다. 이는 사라지는 무지개 소녀는 안타까워 자꾸 묻는다. 현기증이 난다. 하늘이 돌고 산이 자라난다. 물속에 잠긴다. 숨을 재본다. 진거미가 발바닥을 간지린다. 돌밑을 들쳐 개를 잡아낸다. 누야가 빨래통을 이고난다. 빨래통을 참외에 던져준다. 거죽이 얼룩진 사일이 거죽보다 더 새파란 얼룩 참외에 그 부드럽고 향기롭고 단 맛. 소년의 입속에는 어느 스팀이 한푹 고인다. 어리 위로 별똥이 올라간다. 별똥이 떨어진 곳은 아무래도 소년의 고향 쪽이라 생각된다. 고향의 여름. 꼭 이른 밤이다. 이른 밤에는 마당에 고깃불을 놓고 밀집 방석을 펴는다. 누야는 이웃 동물들과 열수 다리미질을 했다. 소년은 올감자를 묻어놓고 방석에 누워 별을 바라보며 별똥을 샀다. 소년은 별똥을 해다가도 다리미질이 끝나면 올섭에 촉촉히 녹은 빨래를 한 가지씩 걷어오곤 했다. 다리미 불빛에 누야의 얼굴이 희한하게 익었다간 무릎 솟는 바김에 흐리곤 했다. 누야야 별똥 못 봤나? 응애 못 봤다. 별똥은 참말 맞나? 그렇대. 우리 마당에도 별똥 하나 떨어졌으면 좋겠다. 갑자기 푸 하고 비물품을 뿜는 구선 냄새가 풍겼다. 호박 넝쿨이 얽힌 울타리 너머로 반딧불이가 넘어오고 넘어갔다. 누야 반딧불 왜 안 뜨겁나? 반딧불이 뜨거우면 집집마다 불나게. 반딧불도 천만의 불이가. 그럼 불이 잠고. 그럼 왜 바람에도 불이 안 꺼지나? 그건 은유의 넋이라서 그렇대. 은유의 넋이 뭔데? 내 얘기할까? 그래 얘기해. 이웃집 봉이 누나의 이야기다. 옛날 어느 모험은 상고로 단 두 집이 살았는데 한 집은 이씨고 한 집은 김씨더래. 그래 두 집은 참 의좋게 형제같이 지냈대. 그런데 이씨 집에서는 아들을 낳고 김씨 집에서는 딸을 낳았대. 이씨 집 그래 어땠어? 이씨 집 아들은 금동이고 김씨 집 딸은 은녀라고 불렀대. 그래서 두 집 부모는 두 아기가 장사하며 혼인하기로 굳게 약속을 했대. 그러니까 금동이나 은녀도 정말 오니처럼 정답게 컸대. 물론 인물도 좋았겠지. 어쩌면. 그래 어쨌어? 그런데 나이 16 되던 여름에 금동이는 산에 나무를 가는데 돌아오지 않았대. 그래서 은녀도 기다리다 못해 초롱에 불을 켜들고 금동이를 찾아 나섰대. 들로 하늘로 밤새 찾아 헤매도 금동이는 없었대. 그 다음날도 그래서 은녀는 밤마다 초롱을 켜고 금동이를 찾아 나갔더래. 그래 금동이는 어때 갔는고? 보나마나 범에 물려갔겠지. 저런 나이 가엾어라. 그래 어땠어? 그래 안 오는 금동이를 은녀는 날마다 기다리고 밤마다 찾아 헤매다 은녀도 그만 애가 말라 죽었대. 그래 은녀는 죽어서 반딧불이가 됐대.
반딧불에서 여름만 되면 밤마다 저렇게 불을 켜두고 금동이를 찾아 헤맨대. 소녀는 밤마다 별을 한다. 누야 별을 바라보고 고향을 그린다. 소녀는 고향의 모든 것을 두었다. 누야가 보고 싶다. 고향이 그립다. 누야 별을 바라보고 고향을 그리는 소녀의 눈시울에 끝내는 별이 잠긴다.